ఏ కారణం లేకుండా పొడి దగ్గు అందరిలో వస్తుంది అంటే పొల్యూషన్ చుట్టూతా ఉన్నట్టే. ఇప్పుడు మనం చూస్తున్నది చాలా వరకు ఆ మీటర్స్ వచ్చాయి కదా, రీడర్స్. సో దాంతో చెక్ చేస్తాం యాక్చువల్లీ. వాతావరణం బాగాలేదా అనేది రెండు రకాలు. మామూలుగా ఒక మనిషి ఏదైనా కూడా వాతావరణం బాగాలేదనేది తెలుసుకోవాలంటే నాసిక ద్వారా వాసన కానీ, కెమికల్స్ కానీ, ఫ్యూమ్స్ కానీ, పొగ కానీ, వాసనతో సంబంధంతో తెలిసిపోతుంది. రెండోది మసకబారడం లాంటిది, దుమ్ము ధూళిలు పొగలో ఉన్నామంటే అవి చాలా వరకు వాతావరణం. ఇది దగ్గు ఒకటి, ఒక్కోసారి ఇరిటేషన్ టు నాసిక రంధ్రాలు అంటే ఒక ఇబ్బందిలాగా ఇచ్చింగ్ అంటాం కదా, దురద లాంటిది కలగడం కానీ. మూడోది అంటే శ్వాస తీసుకోవడం ఇబ్బంది. అంటే శ్వాస తీసుకునే ఇబ్బంది అంటే ఆల్రెడీ ఏదైనా వ్యాధిగ్రస్తులు ఉన్న వాళ్ళలో తొందరగా శ్వాస తీసుకునే ఇబ్బంది ఉండొచ్చు. బాగా ఉన్న వాళ్ళలో కూడా కొద్దిపాటి శ్వాస తీసుకునే ఇబ్బంది అట్లాంటివి కనిపిస్తుంది. అంటే మనం ఉండే వాతావరణం కొద్దిగా ఇబ్బందికరంగా ఉంది అనుకోవచ్చు. క్లోజ్డ్ స్పేసెస్, ఇంకోటి క్లోజ్ స్పేసెస్ కూడా మనం వాచ్ చేయాలి. వెంటిలేషన్ లేని స్పేసెస్లో ఉన్నప్పుడు కూడా ఈ ఇబ్బంది ఉండే అవకాశం ఉంటుంది.